नमस्ते सरस्वती गौरवाणी निर्विशेष जय श्री మర్చిపోకుండా తీసుకోపో మరి. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna,
Krishna Krishna Hare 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 Rama Hare Rama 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 Hare Hare హరే కృష్ణ అందరి భక్తులకి ఈ రోజు గీతా కార్యక్రమానికి స్వాగతం. సో సౌండ్ ఇప్పుడు నేను ఇయర్ ఫోన్ వేసాను, మోస్ట్లీ ఇప్పుడు కొంత క్లియర్ గా ఉంటుంది మీకు. ఈరోజు మేము 11వ అధ్యాయంలో ఉన్నాము, విశ్వరూప దర్శనం. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. అధ్యాయం 11 విశ్వరూప సందర్శన యోగం. శ్రీ అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహో అయం విగతో మమ. అర్జునుడు పలికను, ఈ పరమ రహస్యమైన ఆధ్యాత్మిక విషయములను గురించి నీవు కరుణతో నాకు చేసిన ఉపదేశాలను వినడం ద్వారా ఇప్పుడు నా మోహము తొలగిపోయినది. సో 9వ అధ్యాయము 10వ అధ్యాయం విన్నప్పుడు అధ్యాయము షురుగా కృష్ణుడు చెప్పింది, అర్జున నువ్వు నాకే అసూయారహితుడు, నువ్వు నాకు ఎంత ఆత్మీయుడు, దానికి నీకు ఈ జ్ఞానం చెప్తున్నాను, ఇంకా ఎక్కువగా నేను చెప్తున్నాను, నా ఒక వైభవాలని చెప్తుంటే. ఇప్పుడే ఇది విన్నాక 9వ 10వ అధ్యాయం అయినాక అర్జునుడు నీకు చాలా భగవంతుడు నీకు నేను ధన్యవాదాలు అని వాళ్ళు చెప్తున్నారు, అంత అజ్ఞానం పోయింది అని చెప్తున్నారు. సో ఇప్పుడు ఈ 11వ అధ్యాయంలో అర్జునుడు కోరుతారు, ఇప్పుడు భగవంతుడు ఎలాగా ఈ సర్వ లోకాన్ని ప్రవేశించారు అని చెప్పారు భగవంతుడు. అలా ఒక రూపముని చూడాలి అని, సర్వవ్యాపకమైన రూపము, ఈ భౌతిక జగత్లో మేము చూసేది ఈ లోకాలు, ఈ జీవులు అందరిలోగా భగవంతుడు ఉన్నారు. సో అంత భగవంతుడిలోగానే ఉంది అని భగవంతుడు చెప్పాడు. నా మయాతమిదం సర్వం జగద్ అవ్యక్తమూర్తిన అని భగవంతుడు చెప్పింది. సో 9వ అధ్యాయంలో తన వైభవాలు, తన విభూతిని అర్జునుడు చూడాలి అని అలా ఒక రూపము. సో అర్జునుడికి ఒక కోరిక చెప్తారు, స్వయంగా వాళ్ళకి ఏం కోరిక లేదు, అయితే ముందు మనకి ఇల్లే భగవంతుడు శ్రీకృష్ణుడు పరమ పురుషుడిని ఒక తెలుగు రావాలి అనే దానికి అర్జునుడు ఒకటి భగవంతుడి కోరిక, నువ్వు ఎట్లా చూపి ఇట్లా ఒక నీ రూపం అని చెప్పేది. లేకుంటే అర్జునుడికి భక్తుడైన దానికి వాళ్ళకి ఇంకా కోరికలు లేవు ఇలాగా చూడాలి అనేది ఏమి లేదు. అదే మన కోసం ఒక టెస్ట్ కూడా ముందు, ఎవరైనా మేము భగవంతుడు అనే అవతారము అని చెప్పినప్పుడు మనకు కూడా ఇది ఒక టెస్ట్, భగవంతుడు ఒకటి చెప్పింది కాక చూపించింది కూడా అనేది ఒకటి. మళ్ళీ ఎవరు కూడా ఈ అవతారం చెప్పిన వాళ్ళు ఒక చూపించే ఒక సామర్థ్యం వాళ్ళని ఉండాలి.
ఇలాగ కొంత టెస్ట్ మనకు కూడా అనేదానికి అర్జునుడు భగవాన్ శ్రీకృష్ణ భగవానుడు అంటే ఎంత ఈ శక్తివంతుడు అని చూపించే ఒక ఇది అపేక్షించి వాళ్ళు కోరుతున్నారు కృష్ణుడికి ఈ విశ్వరూపం నాకు చూపి అని. ఏవం ఏతద్యథార్థా త్వం ఆత్మానం పరమేశ్వర ద్రష్టుం ఇచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నీవే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితిలో నా ఎదుట నిన్ను ఇక్కడ చూస్తున్నప్పటికీ ఈ జగత్తులోక నీవు ఏ విధంగా ప్రవేశించావని నేను చూడగోరుతున్నాను. నీ యొక్క ఈ రూపమును నేను చూడాలని అనుకుంటున్నాను. సో భగవంతుడు ఈ విశ్వరూప వివరణలో వేరే వేరే వేదాల్లో భాగవతంలో కూడా ఉంది. చెప్తారు మొదటగా మనం భగవంతుడిని చూసేదానికి భగవంతుడు సర్వవ్యాపకంగా ఉన్నాడు, అణులో ఉన్నాడు, అన్ని పక్క ఉన్నాడు అని మేము అంతా కామన్ గా వింటున్నాం. అయితే మనకి ఈ రోజు కనిపించలే. సో దానికి ఏమంటే భగవంతుడు మూల రూపము సచిదాన రూపము కనిపించలే మనకు. దానికి ఒక వివరణలు కొంత ఈ జగత్ని చూసినప్పుడు మనం భగవంతుడు ఒక శక్తిని భగవంతుడిని దీని ద్వారా భగవంతుడి శక్తిని అయిందానికి భగవంతుడిని దీని ద్వారా చూడాలి అని ఒక వర్ణాలు ఉన్నాయి విశ్వరూప వర్ణాలలో. ఈ మొదటి భాగవతంలో కూడా శుకమునిలో పరీక్షిత మహారాజుకి ఈ ఉపదేశమే చెప్తారు. విశ్వరూప వివరణాలు విశ్వరూపంగా భగవంతుడ తలలు పైన లోకలు, భగవంతుడ కాళ్ళు కిందుండే ఇది ఆతల వితల ఈ లోకలు, భగవంతుడ చేతులు దేవతలు, కన్నులు సూర్యులు, అలాగా అక్కడ కూడా వివరణాలు ఉన్నాయి. చెప్తారు ఇది భగవంతుడికి అవగతం చేసుకునే ఒక ఇది విధానం. ఇది భగవంతుడిని ఈ సృష్టి ద్వారా అవగతం చేసుకునే ఒక విధానము. ఇది వాళ్ళు కూడా మొదటి నుంచే చెప్తారు. సో ఇది కావాలి, మనకి కావాలి భగవంతుడ అవగాహన, ఇలాగా భగవంతుడ శక్తి, భగవంతుడు ఎంత గొప్ప వ్యక్తి అనే దానికి తెలిసేదానికి మనకి ఈ యోగ వివరణలు కావాలి అని చెప్తారు. ఇహైకస్తం జగత్ కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్య ద్రష్టుమిచ్చసి. ఓ అర్జున, నువ్వు చూడుగోరదంతా నా ఈ దేహములోనే తక్షణమే చూడు. ఇప్పుడు నీవు చూడుగోరది ఏనైనా భవిష్యత్తులో నీవు చూడాలనుకున్న దేనినైనా ఈ విశ్వరూపము నీకు చూపుతుంది. కదలినేవి సమస్తము పూర్తిగా ఇక్కడ ఒక చోట ఉన్నవి. సో భగవంతుడు చెప్తుండేది నీకేం చూడాలి, నీకే ఒక కోరిక ఉంది, దీంట్లో చూస్తావు, ఈ రూపంలో చూస్తావు, భవిష్య కాలంలో అవేది కూడా నువ్వు చూస్తావు అని భగవంతుడు చెప్తున్నారు. భవిష్య కాలంలో ఏమవుతుంది అంటే ఈ మహాభారత యుద్ధ పరిణామంగా ఏమవుతుంది, ఎవరు జయం సాధించుతారు అని కూడా నీకు తెలుస్తుంది అని భగవంతుడు చెప్తున్నారు. తథా స విస్మయా విష్టో రుష్ట రోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలి అభాషత. సో దీని ముందు భగవంతుడు చెప్పేది అయితే నీకు ఈ కన్నుల నీకు చూసే కాదు, మా భౌతిక కన్నుల ఈ దృష్టిలా ఈ విశ్వరూపం చూసే కాదు, దానికి చూసే ఒక కన్ను నేను నీకు ఒక దివ్యమైన చక్షు దదామి, దివ్య చక్షు దదామి అని భగవంతుడు నేను ఇస్తాను చెప్తాను. సో ఈ విశ్వరూపం చూసేది మనము ఒక కల్పన ఇంచి చూసేదో ఇంకొకటి అని చూసేది అని కాదు. ఇది భగవంతుడు అనుగ్రహమైనప్పుడు ఈ రూపంని చూసే ఒక శక్తి మనకి దొరుకుతుంది మేము అనుకోనాలి. అయితే ఇక్కడ అర్జునుడు వివరణ వినిన తర్వాత ఎలాగా కొంత మనం అవగమనం చేసుకునొచ్చు. అయితే దాన్ని చూసే ఒక విధానం అంటే భగవంతుని అనుగ్రహం ఇచ్చిన ఈ ఒక రూపంని చూసే కొద్ది నేను అవగమనం చేసుకున్నాను. నతు మాం శక్యసే ద్రష్టం అనేనైవ స్వచక్షుష దివ్యం దదామి తే చక్షు పశ్యమే యోగమేశ్వరం. కానీ ప్రస్తుత నేత్రములచే నన్ను గాంచలేవు గనుక నేను నీకు దివ్య నేత్రములను ఒసగుచున్నాను. ఈ యోగ వైభవమును వీక్షింపుము. ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. యోగేశ్వరుడైన శ్రీకృష్ణ భగవానుడు ఆ విధముగా పలికిని తదుపరి తన విశ్వరూపమును అర్జునునకు చూపును. అనేక వక్త్ర నయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్య అనేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్య గంధానులేపనం సర్వ ఆశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం.
అర్జునుడు ఆ విశ్వరూపమున అనంత సంఖ్యలో ముఖములను నేత్రములను అద్భుత దృశ్యములను గాంచెను. ఆ రూపము పలు దివ్యాభరణములచే అలంకృతమై ఎత్తబడి ఉన్న పలు దివ్య ఆయుధములను కలిగి ఉండెను. అతడు దివ్య పూమాలలు మరియు వస్త్రములను దాల్చి ఉండెను. పలు దివ్య సుగంధములు అతని దేహమునకు అలదబడి ఉండెను. అంతయు ఆశ్చర్యమయముగను ప్రకాశమానముగను అనంతముగను సర్వవ్యాపకముగను ఉండెను. దివి సూర్య సహస్రస్య భవేద్ యుగ పద్యుదిత యది భా సదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. లక్షలాది సూర్యులు ఒకమారు ఆకాశమున ఉదయించినచో వాటి కాంతి విశ్వరూపమునందలి పరమ పురుషుని తేజస్సును పొలగలదు. సో ఇది వాడు చెప్తున్న కంపారిజన్ చెప్తున్నది. ఒక సమయంకి ఒక 1,00,000 సూర్యులు ఉదయం అవుతే ఎంత వెలుగు. 1,00,000 ఒక సూర్యుడు మనకి కొంత దగ్గర పోతే చూసే కాదు. ఇక్కడ చెప్పేది ఒక వివరణ అంత వెలుగు అని చెప్తున్నారు. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తం అనేకదా అపశ్యద్ దేవదేవస్య శరీరే పాండవస్తదా. ఆ సమయమున అర్జునుడు బహు వేల సంఖ్యలో విభజించబడి ఉన్నను ఒకే చోట నిలిచి ఉన్న విశ్వము యొక్క అనంత రూపములను శ్రీకృష్ణ భగవానుని విశ్వరూపమును గాంచాను. సో ఇక్కడ చెప్తుండేది, అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మితుడై రోమలు నిక్కబడముచ్చుకోగా తల వంచి నమస్కరిస్తూ చేతులు జోడ్చి భగవంతుని ప్రారంభించినాడు. చెప్తుండేది, భగవంతుడికి అర్జునుడికి నిత్య సంబంధము సాఖ్యరసము, ఆత్మీయ స్నేహిత దీనిగా అయితే ఈ విశ్వరూపము కృష్ణుడు చూపించింది ఒక అంత బలము దాన్ని చూసినాక వాళ్ళ సంబంధము మార్చింది అని చెప్తారు. ఇది ప్రైమరీ రస సెకండరీ రస అని భగవంతుడికి జీవులకి ఉండే నిత్య సంబంధంలో చెప్పేది. అర్జునుడికి ఇప్పుడు ఆశ్చర్యం, విస్మయం, ఒక వండర్, అలాగా ఒక భగవంతుడ పైన సంబంధము వాళ్ళ ఇది దృష్టి వస్తుంది అని చెప్తా ఉన్నారు. పశ్యామి దేవాన్స్ తవ దేవ దేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణం ఈశం కమలాసనస్థం ఋషీంశ్చ సర్వాన్ ఉరగాంశ్చ దివ్యాన్. కృష్ణ, సకల దేవతలు నానా రకముల ఇతర జీవులు నీ దేహములో సమకూరినట్లు నేను చూస్తున్నాను. కమలములో కూర్చున్నట్టి బ్రహ్మను, అట్లే శివుడును, సమస్త ఋషులను, దివ్య సర్పములను నేను చూస్తున్నాను. అంటే అర్జునుడికి మేము ఈ జగత్ వివరణ చెప్పినట్లు ఏమైనా చూపించినట్టు ప్రతి ఒక్క జగత్ల కిందకి భగవంతుడు గర్భోదక విష్ణు రూపంగా ఉన్నారు. సో అర్జునుడికి కంప్లీట్ మన ఒక బ్రహ్మాండంలో ఏముంది, కింద ఆ గర్భోదక విష్ణు ఇచ్చి పైన వాళ్ళ నాభించి వచ్చే ఒక బ్రహ్ముడు పుట్టేది అంతవరకు అంత లోకాల్లో కనిపించింది అని మేము అనుకోనాలి. అనేక బాహు ధరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం నాంతం న మధ్యం న పునఃస్థవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర, ఓ విశ్వరూప, హద్దు లేకుండా సర్వత్ర వ్యాపించినట్టి అనేకానేక హస్తలను, ఉదరాలను, నోళ్లను, నేత్రాలను నీ దేహములో నేను చూస్తున్నాను. నీలో అంతము గాని, మధ్యము గాని, ఆది గాని నేను చూడలేకపోతున్నాను. సో ఇది భగవంతుడు ఎలాగ మేము ఒక టీవీ ఆన్ చేసినప్పుడు మనకి ఒక ఎక్కడెక్కడ ఏమేమి అవుతుంది కనిపిస్తుంది. ఇది ఆధునిక విజ్ఞానం ఇచ్చి దానికి దొరికింది. అలాగే భగవంతుడు శక్తి ఇచ్చి అర్జునుడికి ఒక పక్కే ఉండి ఆ రథ కూర్చొని వాళ్ళకి కృష్ణుడు అక్కడ ఉన్నాడు. పోతే అంత విశ్వము ఏమవుతుంది, ఏమేమి లోకాల్లో దేవులు ఉన్నారు, లోకాలు ఎలాగుంది అంత కనిపిస్తుంది అని మేము అవగాహన చేసుకున్నాను. అలాగే కాక నేను వెనకాల వినింది ఒక చూసేది వినేది అంతే కాదు, అయితే ఆ దివ్య పూమాలను కూడా వాళ్ళ ఒక గంధము కూడా వాళ్ళకి అనుభవం అవుతుంది. ఇలాగ మనకి ఒక సౌండ్, ఒక ఇది చూసే ఒక దృశ్యం అంతే. అయితే భగవంతుడు అది కాకుండా అర్జునుడికి ఒక అనుభవము ఆ దివ్య పూమాలలో ఉండేది, అది కూడా అవుతుంది. ఆ జగత్తులో ఆ లోకాల్లో ఉండే అది ఇది కూడా గంధము కూడా దానికి ఇదైంది అని చెప్తాను.
అనాదిం ఆద్యంతం అనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశ వక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు. నీ మహిమ అనంతముగా ఉన్నది. నీవు అసంఖ్యాతమైన బాహువులను కలిగి ఉన్నావు. సూర్యచంద్రులే నీ నేత్రాలు. నీ నోటి నుండి జ్వలించే అగ్ని వస్తున్నట్లుగాను, నీ తేజముతో ఈ సమస్త విశ్వమును దహింపజేస్తున్నట్లుగాను నిన్ను నేను చూస్తున్నాను. సో కొంత ఇది అర్జునుడు రిపీట్ చేసినట్టు అనిపిస్తుంది. అయితే చెప్తారు ఈ రిపీటేషన్ అనేది వాళ్ళు ఒక విస్మయ ఆ స్థితిలో వాడు చేసింది, దీంట్లో ఏమీ ఇది లేదు అని చెప్తారు. విస్మయ ఆశ్చర్యం వచ్చినప్పుడు చెప్పిందే మేము మళ్ళీ చెప్తాము. సో అలా అర్జునుడు కొంత అలా చెప్తున్నారు. అంటే అర్జునుడు చెప్పేది మనకి కూడా అవగాహన, ఇది వింటా ఇలాగ వాళ్ళు చూశారు, భగవంతుడు ఇలాగ ఒక రూము చూపించాడు అని మనకి అవగాహన స్పష్టంగా అవ్వేది మేము అనుకోనాలి. సో ఇది విశ్వరూపం అనేది ఒక రూపము, ఇది ఇలాగే ఉంది అని కాదు. ఇది ఈ రూపము అనేది ఒకటి భగవంతుడిది ఒక శక్తి ప్రదర్శనం ఒకటి, మళ్ళీ ఇది ఒక భగవంతుడిది ఈ భౌతిక జగత్కి భగవంతుడు సర్వవ్యాపించాడు అనే ఒక రూపం. ఇది శాశ్వతంగా ఇలాగ రూపము ఎప్పుడు ఉంది అనేది లేదు. అంటే ఈ భౌతిక జగత్ అనేదే ఇది ఒక సమయంకి ఇది ఉంటుంది, ఒక సమయానికి లేదు. పోతే వైకుంఠ లోకాలు, వైకుంఠ ప్రపంచాలు ఎప్పుడు కూడా ఉన్నాయి. సో అక్కడ కనిపించే రూపాలు భగవంతుడిది శ్రీకృష్ణ, రామ, నరసింహ, వరాహ, ఈ రూపాలు భగవంతుడి దివ్య రూపాలు, ఇది శాశ్వతమైన రూపాలు. సో అయితే ఈ విశ్వరూపం అనేది కొంత సమయం ఈ భౌతిక జగత్తు అస్తిత్వం ఉన్నప్పుడు ఈ రూపము భగవంతుడు చూపించవచ్చు మనకు. భగవంతుడు అన్ని వాటిలోగా ఉంది అని ఒక రూపం ఇది. అయితే ఇది వైకుంఠ లోకాల ఇలాగ రూపం లేదు. విశ్వరూపంకి మేము భగవంతునికి ఏం సేవ్ చేసే కావు. మేము భగవంతుడ దివ్య రూపాలు ఏదైనా రామ, కృష్ణ, ఆ రూపాన్ని మేము సేవ్ చేయొచ్చు భగవంతునికి. అయితే ఈ రూపం అనేది ఏం సేవ్ చేయలేకపోతుంది. భగవంతుడు అంత పెద్దగా అంత దీనిగా చూపించే రూపము ఇది. భగవంత శక్తి ఎంత అని మనకి అవగాహన ఒక రూపం ఇది సదా ఇది నిత్యంగా ఇలాగ ఒక రూపం ఉంది భగవంతుడిది వైకుంఠాలోనో ఇది అనేది లేదు. ఇది నీవు ఒక్కడి 20 శ్లోక. నీవు ఒక్కడివే అయిన ఆకాశమును సకల లోకాలను వాటి మధ్య ప్రదేశమును వ్యాపించి ఉన్నావు. ఓ మహాత్మా, ఈ అద్భుతము భయంకరము అయిన రూపమును చూసి సకల లోకాలు కలత చెందాయి. అంటే సకల లోకాలు కలత చెందాయి అంటే చెప్తారు అర్జునుడు ఒకరే చూడలే ఈ విశ్వరూపాన్ని. ఎవరెవరు అర్జున స్థితిగా వాళ్ళు భక్తులుగా ఉన్నారో వాళ్ళకి కూడా ఇది కనిపించింది అని చెప్తారు. ఈ దేవతా లోకాల ఎంతో దేవతలు, కొంత ఋషిమునులు, వాళ్ళు కూడా ఈ పాండవులు, ఈ భీష్మ పితామహుడు, ఇలా ఎవరు భక్తులు అయ్యారో వాళ్ళకి కూడా అర్జునుడు చూస్తే సమయంకి వాళ్ళకి కూడా ఈ విశ్వరూపము కనిపించింది అని మేము అవగాహన చేసుకోవాలి. దేవతా సమూహాలన్నీ నీ ఎదుట శరణాగతులై ప్రవేశిస్తున్నాయి. వారిలో కొందరు ఎంతో భయపడిన వారై చేతులను జోడ్చి స్తుతులు చేస్తున్నారు. ఋషులు సమూహలు, సిద్ధ పురుషుల సమూహలు శాంతి అని పలుకుతూ వేదమంత్ర గానము ద్వారా నిన్ను ప్రార్థిస్తున్నారు. ఈ పైన లోకాలు, ఒక లోకము దేవలోకాలు, ఈ దేవతలు ఉండే లోకాలు, వాళ్ళ పైన ఇంకా లోకాలు కొందరు సిద్ధలోక, మహర్లోక అని అక్కడ ఋషిమునులే ఉన్నారు అని చెప్తారు. సంపూర్ణంగా వాళ్ళే ఎవరంతా ఆధ్యాత్మికంగా వాళ్ళు ఆత్మానుభూతి పొందే వ్యక్తులు ఉన్నారో వాళ్ళు అక్కడ వాస చేస్తారని వాళ్ళ లోకాలు ఉన్నాయి అని చెప్తారు. సిద్ధలోక, మహర్లోక, జనలోక, ఇది చాలా పైన బ్రహ్మలోక కిందకి మళ్ళీ దేవతా లోకాల మధ్య ఉండే లోకాలు. ఇక్కడ అంత వాళ్ళు మహామునులు, సిద్ధలు అని చెప్తారు. శ్రీ భగవాన్ వాచ్. దీని తర్వాత 21 తర్వాత రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వే అశ్వినో మరుతశ్చోష్మ పాశ్చ గంధర్వయక్షాసుర సిద్ధ సంఘా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. పరమశివుని ఫల రూపములు, ఆదిత్యులు, వసువులు, సాధ్యులు,
విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితృదేవతలు, గంధర్వులు, యక్షులు, రాక్షసులు, సిద్ధులు నిన్ను విస్మితులై గాంచుచున్నారు. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహు బాహు రూపాదం బహూదరం బహు దంశ్రాకరాలం దంశ్రా దృష్ట్వా లోకా ప్రవ్యతితాస్తతాహం. ఓ మహాబాహు, బహుముఖములను, నేత్రములను, భుజములను, ఉరువులను, పాదములను, ఉదరములను కలిగిన నీ గొప్ప రూపమును, భయంకరమైన నీ బహుదంతములను గాంచి దేవతలతో కూడిన లోకములన్నీ వ్యత చెందుచున్నవి. వాని వలనే నేను కలత చెందుచున్నాను. సో భగవంతుడు ఒక అంత అద్భుతమైన రూపం చూపించింది అర్జునుడికి ఇప్పుడు కొంత భయం అవుతుండేది. సో మనకు కూడా అవుతుంది. ఏమైనా అంత పెద్ద కొండ, దానిపైన మేము అంతంగా నిల్చుకొని చూస్తే కింద అంత ఆళంగా ఉన్నప్పుడు, ఆకాశంలో కింద చూసినప్పుడు ఒక అంత పెద్ద అస్తిత్వాన్ని న్యాచురల్లీ మనకి సహజంగా మనకి ఒక భయం అవుతుంది. సో భగవంతుడు అలా ఒక ప్రకృతి అంతా వాడిలోగానే ఉంది, అంతా వాడి నియంత్రణంలో ఉంది అని భగవంతుడు అనే ఒక చూపించిన ఒక భయంకర రూపం ఇది. నభ స్పృశం దీప్తిమన్ మనేక వర్ణం వ్యాథానం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యతితా అంతరాత్మ ధృతిం న విందామి శమం చ విష్ణు. ఓ సర్వవ్యాపక విష్ణు, పలు ప్రకాశమాన వర్ణములతో ఆకాశమును తాకుచు విప్పోరిన వక్త్రములు, తేజోమయమైన నేత్రములు కలిగిన నిన్ను గాంచి నా మనస్సు భీతిచే కలతనుందినది. మనస్థిరమును గాని సమత్వమును గాని నేను ఏమాత్రము నిలుపుకోన లేకున్నాను. దంష్ట్రాకరాలాన్ని చతే ముఖాని ద్రష్ట్యైవ కాలానల సన్నిధాని దిశో న జానే న లభేచ శర్మ ప్రసీద దేవేశ జగన్నివాస. ఓ దేవదేవ, ప్రపంచ శరణ్య, దయచో నా ఎడ ప్రసన్నుడు అవుగము. నీ మండుచున్న మృత్యువును చోలిన ముఖములను మరియు భయంకరములైన దంతములను గాంచి సమత్వమును నిలుపుకోనలేక సర్వవిధముల నేను భ్రాంతుడనైతిని. తమ పక్షవు రాజలందరితో సహా ధృతరాష్ట్ర తనయులు, భీష్ముడు, ద్రోణుడు, కర్ణుడు మరియు మా పక్షవు యోధ ముఖ్యులు కూడా వేగముగా నీ భయంకరమైన నోళ్ల యందు ప్రవేశించుచున్నారు. వారిలో కొందరు నీ దంతముల నడుమ చూర్ణిత శిరులై తక్కులో నంటియో నేను గాంచుచున్నాను. సో ఇక్కడ చెప్తుండేది అర్జునుడికి భగవంతుడు చెప్పారు, నీకు భవిష్యత్తులో నీకేమి అపేక్ష అవుతుంది, చూసే అలా అవుతుంది, అది చూపిస్తున్నాను. అంటే మీకు జయము దొరుకుతుంది. వీళ్ళందరూ ధృతరాష్ట్ర తనయులు వీళ్ళంతా ఆ మృత్యుని వాళ్ళు స్వీకరిస్తారని ఒక భగవంతుడు చూపించేది తన మృత్యు రూపం. నదీ ప్రవాహములో సముద్రమునందు ప్రవేశించే రీతి ఈ మహా యోధులందరూ నీ నోళ్ల యందు ప్రవేశించి మండిపోవుచున్నారు. జ్వలించు అగ్ని యందు నాశము కొరకై శలభములో ప్రవేశించు రీతి జనులందరూ అత్యంత వేగముది నీ వక్త్రములందు ప్రవేశించుచున్నట్లు నేను గాంచుచున్నాను. ఓ విష్ణు, నీవు సమస్త జనులను నీ మండుచున్న నోళ్ల ద్వారా అన్ని వైపుల నుండి మృంగివేయుచున్నట్లు నేను గాంచుచున్నాను. విశ్వమంతటిని నీ తేజస్సుతో ఆవరించి భయంకరములను మరియు తాపకారములను ఆగు కిరణములచే నీవు వ్యక్తము అవుచున్నావు. ఓ దేవవర, భయంకర రూపముతో అనున్న నీ ఎవరవో నాకు దయతో తెలియజేయుము. నీకు వందనములు అర్పించేదను. ఈ ఎడ ప్రసన్నడుగుము. నీవు ఆది దేవుడువు. నీ కార్యమును ఎరగిలో కొన్నందున నిన్ను గూర్చి నేను తెలిసికోగా గోర్చున్నాను. సో భగవంతుడు ఈ ఒక మృత్యు స్వరూపం చూపించేది. అంతగా ఈ యోధులు మహాభారత యుద్ధంలో ఫైట్ చేస్తున్నారు. వాళ్ళంతా వాళ్ళ నోళ్లలోగా వాళ్ళ దంతాల్లోగా చూర్ణితలో చూసి అర్జునుడు
ఒక ఈ కారణంగా నువ్వు ఈ రూపం చూపిస్తున్నావు అని భగవంతుడికి ప్రశ్నించేది. అప్పుడు భగవంతుడు చెప్పేది, కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుం ఇహ ప్రవృత్త ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ అవస్థిత ప్రత్యనికేషు యోధా. చెప్తారు ఇదే శ్లోకము వాళ్ళు ఆ రెండో మహాయుద్ధంలో ఒక అమెరికన్ పైలట్ సైంటిస్ట్ పైలట్ అనుకుంటాను ఎవరు ఆ రెండు ఆటామిక్ అణు అస్త్రంని వాళ్ళు ఆ జపాన్ పైన హిరోషిమా నాగసాకి పైన వాళ్ళు వేశారు. అప్పుడు వాళ్ళు ఈ భగవద్గీత చదివిండి వాళ్ళు ఈ శ్లోకం చెప్పారంట. అది ఒక ఇది ఉంది, అదొక వీడియోనేమో ఒకటి ఉంది. వాళ్ళు అప్పుడు ఇదే కాలోస్మి అంటే భగవంతుడ ఒక రూపము అన్ని కూడా నాశనం అయిపోతుంది. అంత పెద్దగా ఒక సమయంలో అది నాశనం అవుతుంది, ఎంతెంతో చూస్తాం. ఇది భగవంతుడు ఒక రూపమే, కాల రూపం భగవంతుడి కాల రూపంగా అన్ని కూడా నాశనం అవుతుంది. ప్రతి ఒక్కటి ఈ జగత్లో శాశ్వతంగా యావదిలే. శాశ్వతమైనది మనకి ఒక ఆ భావన ఉంది, నేను శాశ్వతంగా ఉండాలి, నాకు ఒక శాశ్వతము ఇల్లు కావాలి, నాకు ఒక శాశ్వతమైన ఒక సంబంధం కావాలి, శాశ్వతమైన ఒక జాబ్ కావాలి అని ఒక నాకు ఆలోచన ఉంది. ఎలా అంటే మనము శాశ్వతమైన దానికి మనకి అలాగా ఒక కోరికలు మనకి అవుతే ఈ జగత్లో అన్ని కూడా అశాశ్వతమైనది, ఏ సమయంలో కూడా ఒక నాశనం అవుతుంది. సో ఈ కాల రూపం అనేది కూడా భగవంతుల కాల శక్తి అని చెప్తారు. దాని ద్వారా అన్ని కూడా ఈ జగత్లో నాశనం అవుతుంది, ప్రతి ఒక్కటి నాశనం అవుతుంది ఈ జగత్లో. శ్రీ భగవానుడు పలికెను, లోకముల మహావినాశకారి అయిన కాలమును నేను అనులందరినీ నశింపజేయడానికి నేను ఇక్కడకు వచ్చాను. నీవు తప్ప పాండవులు ఇరువైపుల ఇక్కడ ఉన్నట్టి సైనికులందరూ చంపబడతారు. సో మీ కొంతమంది పాండవులు ఉన్నారు, వాళ్ళని వదిలేసి అందరూ కూడా హత్య అవుతారు భగవంతుడు ఈ విశ్వరూపంలో అర్జునుడికి చూపించుతున్నాడు. తస్మాద్ ఉత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవ ఏతే నిహతా పూర్వం ఏవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. అందుకే లేచి యుద్ధ సన్నద్ధుడై కీర్తిని గడించు, నీ శత్రువులను జయించి సమృద్ధవంతమైన రాజ్యమును అనుభవించు. నా ఏర్పాటుచే వారు ఇది వరకే మరణించారు. ఓ సవ్యసాచి, యుద్ధంలో నీవు కేవలము నిమిత్తము, ఒక సాధనంగా కావలేను. భగవంతుడే భగవంతుడు అనుగ్రహించి అంత ప్రతి ఒక్కటి జరుగుతుంది, అంత అస్తిత్వంలో ఉంది. సో కొంత సమయం మనకు అనిపిస్తుంది ఏమవుతుంది అని, లేదు భగవంతుడ కంట్రోల్లో ఉంది, ఎప్పుడు కూడా భగవంతుడు కంట్రోల్లో ఉంది అన్ని ఇది. సో ఇప్పుడు భగవంతుడే అవతరించిన దానికి, భగవంతుడు ధర్మస్థాపనకు వచ్చిన దానికి ఎంత దుర్యోధనుడు అంత దేవుడు దుర్మార్గులు ఉన్నారు, వీళ్ళతో నాశనం అవ్వాలి అని భగవంతుడా ఇచ్చా. సో అలాగే ఈ యుద్ధంలో వీళ్ళు పాండవులకే జయము అని భగవంతుడు చెప్తుండేది. నువ్వు ఇది క్రెడిట్ భగవంతుడు చేసేదంతా భగవంతుడే అవుతే తన భక్తులకి భగవంతుడు ఇది ఇస్తారు. ఏం చెప్తారు వాళ్ళకి, ఇప్పుడు అర్జునుడికి ఆ క్రెడిట్ ఇస్తున్నారు, నువ్వు నా భక్తుడు అయిన దానికి నువ్వు దాన్ని ఆ కీర్తిని నువ్వు తీసుకో అని అర్జునుడికి చెప్తుండేది. సో భక్తులైన వాళ్ళు భగవంతుడ మార్గదర్శనం మేము స్వీకరించి సో మనకి ఒక ఇది పరిపూర్ణత దొరికితేనో అది భగవంతుడు అనుగ్రహించి దొరికేది. భగవంతుడు అనుగ్రహం లేక అది దొరకదు ప్రతి ఒక్కటి. సో భగవంతుడు ఒక నిమిత్తం కావాలి, ప్రతి ఒక్కరు మనము చేసే ఒక కర్తవ్యాలు ఇది భగవంతుడు నిమిత్తం కావాలి. భగవంతుడు ఒక ప్లాన్ ఇచ్చి ఈ జగత్ చేశాడు. ఇంక ముందు మేము వింటాం 16-17 అధ్యాయంలో నాస్తికులు ఆలోచించేది ఏమీ ప్లాన్ లేదు అని. జగత్తు నడుస్తూ ఉంది, ఏమీ ప్లాన్ లేదు, ఆటోమేటిక్ గా జరుగుతుంది. ఇదేమో ఎప్పుడో ఒక సమయంకి ఒక ఎక్స్ప్లోజన్ అయింది, ఆ ఎక్స్ప్లోజన్ నుంచి ఇంతంత లోకాలు సృష్టించేవి, లోకాలు ఒక రోజు ఒక జీవులు ఏమో వచ్చేవి, ಮತ್ತೆ ఒక సెల్ జీవులు మళ్ళీ మార్చుకొని 2 సెల్లు 10 సెల్లు ఇంకా ఒక పెద్ద పెద్ద జీవులు మార్చారు. ఇలాగా వాళ్ళ తత్వాలు వాళ్ళకే అవగాహన కావాలి. ఏమి దీనికి ఒక సాక్షిలు లేవు, దీనికి ఎవరు వెనకాలి చూడలేదు. ఇలాగ ఒక జగత్తు ఒక సృష్టి అనేది ఒక శూన్యం నుంచి వచ్చింది అని, మళ్ళీ తర్వాత ఒక జీవులు ఒక రాసాయనిక సంయోజం నుంచి వచ్చింది అని వాళ్ళు చెప్తున్నారు. అంతే ఓకే, తత్వాలు సిద్ధాంతాలు పెద్ద పెద్దగా పుస్తకాలు రాస్తున్నారు, ఒక నోబెల్ ప్రైజులు గెలుచుకుంటారు. అయితే దానికి ఎవరు ఏమీ సాక్షి లేదు, ఎవరు చూడింది ముందు చెప్తారు, లేదు ముందు మేము అలా ఒకటి సృష్టిస్తాము, ఒక జీవి సృష్టిస్తాము అని. సో ఇది ఎలాగా అంటే ఒక చెక్ ఒక వ్యక్తి ఇచ్చి మీకు ఒక 10,000 లక్షలు ఇస్తాను, నేను 10 లక్ష కోటీలు ఇస్తాను,
అది ₹1 కాదు, అది అది ఇక్కడ ముందు డేట్లే దానికి లేలే, ముందు ఎప్పుడో మేము చేస్తాం, వెనకాలి కాలే ఇప్పుడు అవుతాలే ఇవి, ముందు ఎప్పుడో మేము చేసి చూపిస్తాము. అలాగా ఇది ఈ జీవులు అనేది ఒక కెమికల్ దీని నుంచి వచ్చాయి, లేకుంటే ఇలాగా ఒక మార్చుకున్నావు. ఒక కోతి ఇంచి ఒక మనుజుడు వచ్చాడు, ఎవరు చూడలే కోతి ఇంచి మనుజుడు అయ్యేది, ఎప్పుడు చూడలే. అయితే వీళ్ళు చెప్పేది ఇది కల్పనలు మేము స్వీకరించాలి. సో ఇదంతా ఇది కాదు, భగవంతుడు చేసిన ఒక విశ్వానికి, ఒక జగత్కి ఒక ప్లాన్ ఉంది. భగవంతుడు చేసింది మన జీవులో భగవంతుడు ఒక విరోధంగా ఉండేదానికి మనకి ఇంత పెద్ద ఒక అస్తిత్వం చేశాడు. మన ఒక భౌతిక కోరికలు ఏముంది దాన్ని పూరించడానికి ఇంతెంతో జీవ రాశి సృష్టించాడు. మళ్ళీ అంత్యంగా మేము అవగాహన చేసుకొని మా భగవంతుడికి మనకి ఉండే నిత్య సంబంధంని అవగాహన చేసుకొని భగవద్ధామకు వెళ్ళాలి. దానికోసం భగవంతుడు చేశాడు. ఒక ప్లాన్ ఉంది భగవంతుడి. ప్లాన్ లేక ఇది మనము ఒక వీలు కడతామంటే ఒక ప్లాన్ ఉంది, ఇంకేమో చేస్తామంటే ఒక ప్లాన్ ఉంది. సో భగవంతుడు ఇది సృష్టించాడు అంటే ఈ అస్తిత్వానికి ఒక పర్పస్ ఉంది. ఏమి పర్పస్, ఒక లక్ష్యం లేదు అని లేదు. సో అయితే మేము దాన్ని అవగాహన చేసుకొని ఏమి భగవంతుని ప్లాన్ అని మేము దాంట్లో పార్టిసిపేట్ చేయాలి. అప్పుడు మన జన్మం కూడా అది సార్థకం అవుతుంది, పరిపూర్ణత్వం అవుతుంది. అది ద్రోణం చ భీష్మం, ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు, ఇతర మహాయోధులందరూ నాచే ఇదివరకే చంపబడిరి. కావున నీవు వారిని సంహరింపుము, ఏమాత్రము వ్యతనొందక కేవలము యుద్ధము ఒనరింపుము. నీవు తప్పక నీ శత్రువులను రణమున నశింపజేయగలవు. ధృతరాష్ట్రునితో సంజయుడు పలికెను, ఓ రాజా, దేవదేవుని ఈ పలుకులను విని పిమ్మట కంపించుచున్న అర్జునుడు ముకుళిత హస్తుడై మరల వందనములు ఒసగను. భీతిని కూడినవాడే అతడు డగ్గుతికతో శ్రీకృష్ణునితో ఇట్లు పలికను. అంటే అర్జునుడు అవుతాను ఇంకా ఈ భగవంతుడి మాట విన్నాక ఇంకా వాళ్ళు భయంగానే ఉన్నారు. అంటే అంత శక్తిమైన రూపం, అది ఘోర రూపం భగవంతుడిది. నరసింహ అవతారమే వచ్చినప్పుడు భగవంతుడు చెప్తారు, ఆ హిరణ్యకశిపుని వాళ్ళు హత్య చేసిన తర్వాత కూడా ఎవరు నరసింహదేవుడి దగ్గర రారంట. ఎవరు దేవతలంతా వచ్చారు ఆల్రెడీ. అయితే భగవంతుడు అంత కోపంగా అంత ఉగ్ర రూపం చూపిస్తున్నారు అంటే ఆ దేవతలంతానే బయటే దూరంగా నిల్చుకొని వాళ్ళు స్తుతిలే అర్పించుతున్నారంట. ఎవరు కూడా దగ్గర వచ్చేదానికి వాళ్ళు ఇదిలే. వీళ్ళు లక్ష్మీదేవి కూడా వాళ్ళు దూరంగానే ఉన్నారంట. వాళ్ళకి సంశయం, ఇది భగవంతుడు నా ఒక భర్తడా ఈ ఒక రూపంని తీసాడు కదా, ఉగ్ర రూపం అని వాళ్ళు కూడా దూరం నిలిచారంట. అప్పుడ భగవంతుడు వచ్చింది భక్త ప్రహ్లాదుడి కోసము. బ్రహ్మదేవుడు చెప్తారు, నీ కోసమే భగవంతుడు వచ్చాడు, నువ్వు పోయి వాళ్ళ ఆ కోపంని అదిని చిన్నగా చెయ్యి అని వాళ్ళు వచ్చి తర్వాత భగవంతుడు ఆ ఉగ్ర కోపంని ఇచ్చేసేది. సో ఈ ఉగ్ర రూపం నరసింహ రూపంలోనూ అందరూ కూడా అంత భయంగా, అంత జీవులు, అంత దేవతలు అంతా ఉంటారు. అర్జున ఉవాచ, ఇక్కడ అర్జున ప్రార్థనలు ఉన్నాయి ఈ 36 శ్లోకాల నుంచి. ఇది చెప్తారో ఇది మేము కంఠపాఠం చేయవచ్చు. ఈ భగవంతునికి మేము వందనాలని అర్పించేది ఎవరు ఇట్లా శుద్ధ భక్తులు అర్పించారో దాన్ని మేము చెప్పేది ఉత్తమం. మనకి తత్వాలు తెలియవు, మనకి సంపూర్ణ అవగాహన లేవు, దానికి వీళ్ళు చెప్పింది మేము చెప్తా మనకి కొంత అవగాహన అవుతుంది. దానికి అదే దీన్ని మేము కంఠపాఠం చేయొచ్చు అని చెప్తారు. అర్జున ఉవాచ స్థానే ఋషికేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్య అనురుజ్యతే చ రక్షాంసి భీతాని దిశో ధ్రువంతి సర్వే నమస్యంతి చ సిద్ధ సంఘా కస్మాచ్చ తేన నమేర మహాత్మన్ గరీయసే బ్రహ్మణో అపి ఆదికర్త్రే అనంత దేవేశ జగన్నివాస త్వం అక్షరం సదసత్ తత్పరం యత్ త్వం ఆదిదేవ పురుష పురాణం త్వమస్య విశ్వస్య పరం నిధానం వేత్తాసి వేద్యం చ పరం చ ధామ త్వయా తతం విశ్వం అనంత రూప వాయుర్యమో అగ్ని వరుణ శశాంకః ప్రజాపతిస్త్వం ప్రపితామహశ్చ నమో నమస్తే అస్తు సహస్రకృత్వః పునశ్చ భూయో అపి నమో నమస్తే నమః పురస్తాదత పృష్ఠతస్థే నమోస్తుతే సర్వత ఏవ సర్వ అనంత వీర్య ఇత విక్రమ్ అస్త్వం సర్వం సమాప్నోషి తతో అసి సర్వం సర్వః
సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానత మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేవ వాపి యచ్చావహా సార్థం అసత్కృతోసి విశార శయ్యాసన భోజనేషు ఏకో థవా అపి అచ్యుత తత్ సమక్షం తత్ క్షామయే త్వాం అహం అప్రమేయం. సో ఈ 42వ శ్లోకం 41వ శ్లోకంలో అర్జునుడు కృష్ణుడు క్షమ యాచిస్తున్నారు. ఎలాంటే కృష్ణుడు అర్జునుడికి ఎప్పుడు ఆత్మీయంగా స్నేహితుడిగా వాళ్ళ వర్తన. సో స్నేహితులైనప్పుడు కొంత సమయము జోక్ చేస్తారు, కొంత సమయము వాళ్ళని ఇంకొకటి ఇది చేస్తారు, అవగాహన ఒక క్రిటిసైజ్ చేస్తారు, నిందన చేస్తారు. సో భగవంతుడు శ్రీకృష్ణుడు కి అర్జునుడు ఇలాగా వర్తన చేసింది వెనకాలి జ్ఞాపకం చేసుకొని నాది తప్పయింది, నాకు క్షమించు అని భగవంతుడు కోరుతున్నారు. లేదు, ఈ భగవంతుడికి సంతోషంకే ప్రీత్యర్థమే ఆ నిత్య భక్తులు చేసే ఒక కార్యకలాపాలు అయితే కూడా అర్జునుడు సహజ స్వభావంగా ఇప్పుడు ఆ భగవంతునికి అలాగా నేను వెనకాలి చేసింది ఒక నిందనాలు ఒక ఇది నాకు మన్నించు అని ప్రార్థన చేస్తున్నారు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాత్ నత్వం సమో అస్తి అభ్యధికః కుతో అన్యో లోకత్రయే అపి ప్రతిమ ప్రభావః. ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి, నీవే పరమ పూజ్యుడవు, పరమ గురువుడవు, నీతో సమానమైన వాడు గాని ఏకమైన వాడు గాని లేడు. అయితే ఓ అపరిమిత శక్తి సంపన్నుడా, నీకంటే గొప్పవాడు ఈ ముల్లోకాల్లో ఎవరుంటాడు? సో దీని తర్వాత భగవంతుడు అర్జునుడు కొంత భయభీతిగా ఉన్న దాని నుంచి తన విశ్వరూపంని మళ్ళీ దాన్ని కవర్ చేస్తారు. భగవంతుడు కవర్ చేసి అర్జునుడికి అర్జునుడు కోరిక భగవంతుడు మళ్ళీ ఈ 2 చేతుల కృష్ణ రూపం రావాలి అని, అంటే నారాయణ రూపంని చూడాలి అని అర్జునుడు కొంత అపేక్షే వాళ్ళ కోరిక. దానిగానే భగవంతుడిని చూసేది మొదటగా విశ్వరూపం నుంచి నారాయణ రూపం 4 చేతుల రూపం చూపిస్తారు. దాని అంత్యంగా తన 2 చేతుల రూపమైన ఈ కృష్ణ రూపంని చూపిస్తారు. న వేద యజ్ఞ అధ్యయన యనైర్నం దానైర్న చ క్రియాభిర్న తపో అభి ఉగ్రై ఏవం రూపా శక్య అహం నృలోకే ద్రష్టం త్వదన్యేన కురు ప్రవీరా. సో భగవంతుడు చెప్తుండేది, వేదాధ్యయనము చేత గాని, యజ్ఞముల చేత గాని, దానముల చేత గాని, పుణ్యకర్మల చేత గాని, ఉగ్రముగు తపస్సుల చేత గాని భౌతిక జగమున ఈ రూపములో నేను దర్శింపబడనందున నా ఈ విశ్వరూపము నీకు పూర్వము ఎవ్వరును కాంచి ఉండలేదు. సో భగవంతుడు చెప్తుండేది, ఈ రూపాన్ని నీకు చూపిస్తుండే పూర్వంగా చూడలే ఎవరు అని. పూర్వం అంటే ఎంతో సమయం చూడలే. భగవంతుడు చూపిస్తుంటాడు, పోతే ఈగ సద్యంగా చూసినట్ల ఎవరు చూడలే అని భగవంతుడు చెప్తున్నారు. సో అర్జునుడు ఒక అనుగ్రహం ఇచ్చి అందరు కూడా ఈ దేవతలు ఈ భక్తులు ఎవరెవరు అర్జునుల లెవెల్లో ఉన్నారు వాళ్ళు కూడా చూశారు అని మేము అవగాహన చేసుకోవాలి. నా ఈ ఘోర రూపమును చూచి నీవు కలత నొందిని వాడు భ్రాంతుడు అయితివి, ఆది ఎంతవు నీవుడు అంతరించుచుగాక ఓ భక్తుడా, అన్ని కలతల నుండి విముక్తుడై నీవు కోరిన రూపమును ప్రశాంత మనస్సుతో ఇప్పుడు గాంచుచు. శ్రీకృష్ణుడు ఆ విధముగా దేవదేవుడైన శ్రీకృష్ణుడు ఆ విధముగా అర్జునునితో పలికి తన చతుర్భుజ రూపమును ప్రదర్శించెను. భీతుడైన అర్జునునకు ఆ విధముగా ఆశ్వాసమును గూర్చుచు అంత్యమున తన ద్విభుజ రూపమును చూపను. దాన్ని చూసినాక భగవంతుడి రూపం చూసినాక అర్జునుడు చెప్తున్నారు, అర్జునుడు శ్రీకృష్ణుడును అతని మూల రూపమున చూసినప్పుడు ఈ విధంగా పలికెను, ఓ జనార్దన, అత్యంత సుందరమైన ఈ మానవుని వంటి రూపమును చూసి ఇప్పుడు నా మనస్సు శాంతించింది, నేను నా సహజ స్వభావమును తిరిగి పొందాను. సౌమ్య వపు అని చెప్తారు. దృష్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన. సో భగవంతుడు అన్ని రూపాలను ఈ కృష్ణ రూపము అంత అతి ఆకర్షకమైన రూపము, అంత అతి సుందరమైన రూపము అని చెప్తారు. సౌమ్య వపు అని చెప్పేది భగవంతుడు ఈ రూపాన్ని.
సుదుదర్శదం ఇదం రూపం దృష్ట్వా దృష్ట్వా అనసి యన్మమ దేవా అపి యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. ఓ అర్జున, నీవిప్పుడు దర్శించుచున్న నా ఈ రూపము గాంచుటకు మిగుల దుర్లభమైనది. అత్యంత ప్రియమైన ఈ రూపము దర్శించు అవకాశమునకే దేవతలు దేవతలు సైతము నిత్యము వేచి ఉందరు. సో భగవంతుడు చెప్తుండేది ఈ భగవంతుడి రెండు చేతుల రూపము, ద్విభుజ మురళీధర శ్యామ సుందర రూపము అనేది ఇది అంత ఆ ఆ, ఎప్పుడెప్పుడు ఇది కనిపించాలి ఈ రూపం. ఇంకా ఇది వేదాల్లో చెప్పారు. ఈ భగవంతుడు ఆ ఈ వేరే వేరే అవతారాలు వేరే వేరే రూపాల్లో వస్తాడు. అయితే శ్రీకృష్ణుడు రూపంగా వచ్చేది ఇది బ్రహ్మదేవుడు ఒక రోజులా వస్తారు. వాళ్ళ ఏడో మను సమయంలో 28వ మన్వంతరంలా ఈ ద్వాపర యుగం సమయంలో వస్తారు. ఒక రోజు బ్రహ్ముడు రోజుకి ఒక సమయము భగవంతుడు ఒక పుట్టక పూట వస్తారు అని చెప్పారు. అది ఉన్నంత ఈ రూపము అది సదా కనిపించదు. కృష్ణ రూపం అని దీని వివరణాలు ఉన్నాయి శాస్త్రంలో. వేరే వేరే రూపాలు భగవంతుడు ఉంది. ఒక్క వ్యక్తి అయితేనో భగవంతుడు మళ్ళీ మరలి మరలి వస్తుంటాడు. అయితే కృష్ణుడి రూపంగా ఈ ద్విభుజ మురళీధర ఈ బృందావన లీలలు భగవంతుడు చేపించేది ఇది బ్రహ్మడు ఒక రోజులా ఇది కనిపించే ఒక ఇది భగవంతుడ రూపాలు అని చెప్తారు. మత్ కర్మా కృత్ మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యః స మామేతి పాండవ. ఈ శ్లోకాన్ని కూడా ఒక రకంగా ఈ ఒక భగవద్గీత సారం అని చెప్పేది. ఎలా అంటే భగవంతుడు చెప్తుండేది మత్ కర్మ, నా కోసం కర్మ చేయండి. మత్ పరమ, నిన్ని లక్ష్యము అని చూడండి. మద్భక్త, నా భక్తులు అవ్వండి. సంఘవర్జిత, అన్ని భౌతిక ఈ గుణాలు దీని సాంగత్యం నుంచి ముక్తులు అవ్వండి. నిర్వైర సర్వభూతేషు, సో అంత జీవులకు సమానంగా చూసి నా దగ్గర రండి. ఓ అర్జున, కామ్య కర్మలు మానసిక కల్పనమే కల్మషాల నుండి విముక్తుడై నా విశుద్ధ భక్తియుక్త సేవలో నెలకొనవాడు, నా కొరకే కర్మ చేసేవాడు, నన్నే తన జీవితము పరమ లక్ష్యంగా చేసుకునేవాడు, ప్రతి జీవుని ఎడ మైత్రితో ఉండేవాడు నిశ్చయంగా నన్ను చేరుకుంటాడు. సో ఈ అధ్యాయం అయింది. సమస్త జీవుల ఎడ కరుణతోనూ మైత్రితోనూ వ్యవహరిస్తూ భగవంతుని ఆది రూపమైన శ్యామ సుందర దివ్య మంగళ స్వరూపమును ఆరాధిస్తూ భజించినట్లయతో మనము త్వరిత గతిలో ఆయన ధామమును చేరుకోనగలము. సో భగవంతుడు ఇంత వెనకాలే అర్జునుడికి చెప్తున్నారు, నేనే పరముడు, అంత ఆది దేవుడు అంత. అయితే ఈ విశ్వంలా చూపించారు కూడా, అంత దేవతలు అందరూ కూడా నాలోగా ఉన్నారు, అందరూ కూడా నన్ను స్తుతి చేస్తున్నారు అని అర్జునుడికి ఒక తన దివ్య శక్తిని చూపించి, మళ్ళీ ముందు ఏమవుతుంది ఇక కాల రూపం కూడా భగవంతుడు చూపించారు. అంతా కూడా దేవతా సమూహము, అంత దానవులు అందరూ కూడా వాళ్ళు కూడా అంత ఒక భయంగా చూపించింది ఒక భగవంతుడు. ఇది నిజంగా ఇది చూపించింది. ఇది నిజంగా ఏమో ఒకటి ఒక ఒక ఇమాజినేషన్, ఒక కల్పన, ఒక హాల్యూసినేషన్ అని కాదు. ఇది అర్జునుడికి కనిపించింది. భగవంతుడు ఇలాగ ఒక పెద్ద రూపం తీసి చూపించారు. ఇది ఒక భగవంతుడు అనుగ్రహించి ఆ దివ్య కన్నులించి అర్జునుడికి కనిపించింది. ఇది ఒక ఇమాజినేషన్, ఇంకొకటో కల్పన అని కాదు. ఆమెక భగవంతుడు ఎలాగా సర్వ లోకాలు, సర్వ జీవులు, సర్వ అణువుల ప్రవేశించాలని ఒక చూపించే భగవంతుడి రూపం ఇది. సో అయితే భగవంతుడు ఈ రూపంలో ఏమో సేవ్ చేసే కావు. భగవంతుడిని తెలిసేకి మనకు భగవంతుడైన ఒక అర్చా విగ్రహంగా, అర్చామూర్తిగా భగవంతుడు కరుణామయిగా వస్తాడు. అప్పుడు భగవంతుడికి సేవ్ చేయొచ్చు. భగవంతుడికి మేము వస్త్రాలు అర్పణ చేయొచ్చు, భగవంతుడికి అభిషేకం చేయొచ్చు, భగవంతుడికి ఆభరణాలు అర్పణ చేయొచ్చు, భగవంతుడికి పూలు అర్పించవచ్చు, అలాగా సేవ్ చేయొచ్చు. విశ్వరూపంగా భగవంతుడు మన ముందు వస్తే మేము సేవ్ చేసే కావాలి. భగవంతుడికి ఎంత వస్త్రాలు కావాలి, ఎంత ఆభరణాలు కావాలి. సో భగవంతుడికి ఏమి వద్దు. అయితే మనం సేవ్ చేయాలి. మన ఇది భగవంతుడికి ఈ రూపాన్ని చేసే కావు మేము. సో భగవంతుడు దాని నిత్య రూపాలు ఉన్నాయి భగవంతుడిది. భగవంతుడు అనుగ్రహించి భగవంతుడు మనకి అవతరించి ఈ అర్చా విగ్రహ రూపంగా ఒక అవకాశం ఇస్తారు భగవంతుడు.
కొంతమంది ఎవరో చెప్పింది, నేను కూడా విశ్వరూపం చూపిస్తాను అని. ఎవరో ఒక అవతారం సో కాల్డ్ గాడ్ వాళ్ళు చెప్పింది. మరో రోజు వాళ్ళ భక్తులు వాళ్ళకి పోయి అడిగితే, "మీరు చూపిస్తారా?" అంటే, "లేదు ఈరోజు ఆహ్, చాలా మేఘాలున్నాయి. దానికే నాకి చూపించేకి కాదు." ఎవరికీ కాదు ఇది. విశ్వరూపం అనేది ఇది భగవంతుడు ఇది శక్తి భగవంతుడు చూపించొచ్చు. మనం ఎవరు నేను చూపించేకి కావు. మనము మనము చిన్న జీవులు మేము. చిన్న జీవాత్మలు. భగవంతుడు పరమాత్ముడు. భగవంతుడు అచింత్య. అంత శక్తిలో భగవంతుడులా ఉంది. హరే కృష్ణ. భాస్కర్ గారు అన్మ్యూట్ చేసుకోండి. భాస్కర్ గారు. హరే కృష్ణ. భాస్కర్ గారు మీరు అన్మ్యూట్ చేసుకోండి.